家好，𠊎係吳明香老師。今晡愛帶大家來做階梯有氧。今晡摎𠊎大家做運動个先生有鄭有英先生、陳立明先生。大家屋下係無這階梯毋怕，你就在地泥摎𠊎共下踏就做得了吼。啊，愛準備運動鞋來做正安全哦。大家準備好嗎？共下跈先生，共下來運動哦。開始囉！好，共下踏。好，上上下下。繼續踏，慢慢仔放輕鬆。準備踢出去。繼續，腳踢出去踏。慢慢仔來，毋怕哦。好，腳往後過勾起來，勾起來，係，盡好。從頭上上下下。準備踢出去。好，腳後背勾起來。繼續。過從頭來，上上下下。準備踢出去。準備後背勾起來。好，準備第一圈。好，踏踏啊，轉一下。了，從頭來，上上下下。過來踢出去。後背勾起來。第一圈。腳行過去，換片行過去，上上下下。準備過踢出去。後背勾起來。準備過第一圈。過後，過去，過去，行過去，過行過來。係，腳正前踏，做事，正前踏，腳踏上去，輕輕仔踏。盡好哦，放輕鬆。來，過來兩擺哈。好，來，踏踏啊。好，從頭來，上上下下。準備踢出去。後背勾起來。腳踭勾起來。第一圈。踏放仔行過去。踏一下。係，從頭來，上上下下。踢出去。慢慢來哦，愛記得愛敨氣哦。繼續。後背勾起來。過來，過來。過第一圈。行過去，過行轉來，正腳踏。過來兩下。好，原地踏踏啊。腳勾上去，勾，勾。原地踏踏啊。過從頭來，上上下下，上上下下。踢出去。後背往後勾起來。第一圈，踏樣仔行過去，行過來。好，勾上去。慢慢來哦。準備哦，從頭來。好，踢出去。後背勾起來。第一圈，準備行過去。好，腳前頭踏下去。腳前勾下去，勾，過來，盡好。愛記得慢慢愛敨氣哦，係。過從頭來哦，上上下下，上上下下。好，踢出去。後背勾起來。盡好，盡好，大家做到盡好哦。慢慢做，毋怕，過來，過勾，過勾，著。過來第一圈，慢慢行哦。勾來，行過來，行過來。好，勾腳。好，過從頭來。好，踏出去，踢，過踢。後背勾起來。第一圈。好，勾行過來，行過轉去。好，腳頭前面，勾起來。過來一擺從頭踏踏上去，上上下下，上上下下。繼續，繼續。踢出去。好，後背勾起來。第一圈，踏樣仔行過去，斜斜踏。勾腳。哦，原地踏踏啊，過來一擺上上下下。嘿，踢出去。欸，後背勾起來。好，行一圈。行過去，過橋，過橋，嘿。欸。準備腳勾起來。嘿，來，準備來，大家做到盡好哦，吼。𠊎這下吼，調整一下呼吸，歇睏一下。大家好，𠊎係吳明香老師，今晡日愛帶大家共下來做運動。旁邊這有鄭有銀先生、陳立敏先生。啊，今晡日愛帶大家來做這階梯有氧。啊，屋下無這踏板毋怕，你就在原地停來共下溜，共下來踏就做得吼。哦，記得愛著運動鞋正安全哦。大家準備好吂？跈先生共下來做運動。開始囉！好，𠊎先踏踏腳咧。開始該下，𠊎會本本愛做上上下下。準備上上下下。繼續過踏哦。準備踏勾腳。換片。欸，盡好。行過去，行轉來，欸，過來勾腳。準備上上下下。欸，勾腳。行過去。欸，勾腳前面一。準備過來一擺上上下下。係，頭前勾腳。行過去，頭前勾腳，從頭來，欸，上上下下。頭前勾腳，旁邊，盡好盡好，慢慢來。行過去。欸，頭前。準備𠊎徛腳來，三下。換片。過換片，三下哦。𠊎腳徛三下。𠊎過換片，慢慢練習。換片。從頭來，𠊎上上下下，上上下下。𠊎頭前旁邊勾腳。𠊎行過去。𠊎頭前勾。準備踏三下，抬起。𠊎換片，過換片，盡好哦。𠊎換片，過來從頭上上下下。旁邊踏。行過去，頭前勾腳。準備徛腳三下，換片身體放輕鬆，過換片，過換片。𫣆第一圈慢慢行，𫣆腳踏一下，𫣆上上下下。旁邊踏腳。行過去，過行轉來，頭前勾腳。準備抬腳三下。𫣆換片。𫣆換片。過換片。行路第一圈。𫣆斜斜踏。過來從頭。𫣆旁邊。踏徛腳三下。𫣆換片。換片。過換片。𫣆行一圈。𫣆來，斜斜斜踏。繼續過踏。過來兩下。好，來腳，勾上去，勾上去。過來徛兩下，換片兩下。過換片。𫣆從頭來，上上下下。頭前旁邊勾。準備行過去，行過來，𫣆勾腳。準備徛三下，換片，換片，過換片，第一圈。斜。過從頭來。𫣆旁邊踏腳。行過去。準備勾腳。準備徛三下。換片。過換片。過換片。𫣆第一圈。準備徛兩下。過換片。換片。換片。從頭上上下下。𫣆勾腳。準備行過去，行過來，頭前勾腳。徛兩下，換片。換片。大家準來準備囉吼，𠊎這下徛一下就好哦，一下就換片。準備第二圈。腳斜个。踏踏啦。準備過上上下下。好，旁邊勾。行過去，行過來，朝前勾腳，準備徛三下，換片，過換片，換片，過第一圈。準備徛兩下，換片。準備一下就好囉，徛一下換片。上上下下。在旁邊勾。好，行過去。朝前勾腳。係，來，準備來，大家做到盡好哦，吼。𠊎這下吼，調整一下呼吸，歇睏一下。